자, 여러분들, 여기에 고구마가 들어있습니다. 아 뜨거! 아이 개새끼! 개새끼야! 아 뜨거! 개새끼야! 이거 뭐야? 아이씨! 이거를 아이씨. 입술 똥구멍 같아. 우와. 야, 대박. 아따 씨. 아 진짜 못 먹겠어. 입천장 안 까지게 조심하라고? 10분 전에 좀 얘기해 주지. 이미 다 까졌다. 지금 꺼끌꺼끌해 씨발. 아! 떨어졌다. 아 씨발 뭐야 이거? 아니 먹으려 그랬는데 이거 뭐야? 이래도 뜨겁네 이 가사키 이거. 아 뜨거 씨발 불이야 이거. 이거 불이에요. 아 이거 진짜 불이야. 아 뜨거. 아. 아우. 아 뜨거. 분명 고구마 3개를 먹었는데 배고파요. 아이씨. 아 맛있다. 아 맛있다. 적당히 뜨거우니까 존나 맛있네. 씨발. 아이씨. 아 맛있다. 이거 호박고구마네. 호박고구마 호구마.
고구마 서리하고 몰래 구워 먹는 바보 같다고요? 아이씨, 아이 좋댔다. 엄마, 엄마 오기 전에 가야겠다. 아씨, 여러분들, 제가 여름에 10명 볼 때 했던 제가 집 지은 곳 보여드리겠습니다. 일단 여기다가 수박 농사 짓고, 여기다가 배추 농사 짓고, 여기다가 오이 농사 짓고, 여기다가 토마토 농사 지었었는데 그 다 망했어요. 오늘 요번 여름에 너무 비도 안 오고 다 망했어요. 토마토만 한 4개 따먹었어. 아이씨, 4만 원 주고 씨앗 사와갖고, 심지어 수박도 노란 수박. 씨앗 하나에 5,000원이야 미친. 씨앗 하나에 수박 한 통이야. 다시 나네. 씨. 여기 보이는 이 나무랑 요 나무랑 요 나무랑 요 나무 지금 5개가 있거든요. 원래 6개였는데 그 제가 여름에 방금 전에 했던 거 비슷한 불 지펴서 고기 먹는 거 하다가 저는 그냥 죽은 나무인 줄 알고 하나 뽑았는데 그 우리 집 블루베리 나무였더라고. 그래서 아버지한테 혼났습니다. 2만 원짜리인데. 여기는 닭장. 아버지가 문을 열어놓고 5마리를 키웠거든요. 4마리가 방생되고 1마리밖에 안 남아있어요. 내가 문 좀 닫아놓고 키우라니까. 이씨. 그래서 아마 그 나간 친구들은 아마 꿩으로 진화하지 않았을까. 그 저 친구가 그 옛날에 점심 때 그 있었던 호식이, 얘랑 호식이 1마리 더 있었거든요. 그래서 둘이서 호식이 2마리였는데 그 호식이 1마리는 없어졌습니다. 요 말뚝 박혀 있는 데까지가 저희 아버지가 그 산 땅입니다. 10년 전에 그 재개발 목적으로 사셨다가 개발이 안 돼서 그 강제로 귀농하셨어요. 예, 비밀입니다. 여기가 제가 집을 지었던 집에 귀신이 들렸나요? 터가 안 좋네. 아니요, 여기 원래 묘지였대요. 여기만 뻥 뚫려 있고 여기만 평평했던 거야. 근데 이제 재개발된다는 소식이 들리면서 묘지를 이장했는데 그 빈 곳에다가 내가 집을 짓고 하룻밤 자려고 한 거지. 조질 뻔했습니다. 이 몸 등장. 이야, 세간도. 아이, 멋없어 씨발. 아이. 랄랄랄랄라. 쿵짝짝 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 쿵짝짝. 좋됐다. 여기만 색깔이 달라요.
어떻게 해, 이거? 아빠가 티 안 나게 해놓으랬는데. 돌 주워서 메꾸자고요? 저기 돌이 좀 있어요. 어느 세월에 이 자살가 물 뿌리라고? 뭐야? 씨발 좋댔다. 호스가 얼어서 깨졌어. 이거 진짜 아빠한테 좋댔다 이거. 이거 어떡해? 아이씨. 잠깐만요. 아이씨. 야, 이리나 테이프 지금 큰일 났어. 야, 다 쓴 거잖아. 다 쓴 거잖아. 야, 씨. 왜? 아빠 같다, 씨. 확인 사살 완료. 아빠, 여기서 이상한 소리가 나왔고 와봤더니 호스가 부러져 있는데?